พี่น้อง 27 มีนา 2568 ครบรอบ 42 ปี หญิงลี ศรีชุมพล ลาวก็เลยเปิดรีสอร์ท เปิดรีสอร์ท เปิดสวนน้ำให้น้องๆ หนูๆ ให้เด็กน้อยเล่นน้ำฟรี ในโอกาสครบรอบวันเกิดลาว พี่น้อง โอ้ย ใจบุญสุนทาน เพิ่นเฮ็ดความดี เฮาก็มาต้องมาย้องยอ มายกย่อง ให้เพิ่นมีกำลังอกกำลังใจในการสร้างความดีต่อไป พี่น้องเอ๋ย โอ้ย ยามฮ้อน เด็กน้อยเล่นน้ำฟรี แต่โคบๆ ม่วนเป็นตาหน่ายล่ะเนาะเฮ้ย น้ำกับเด็กน้อยมันของคู่กัน แฮ่งเล่นสวนน้ำสวนสนุก แฮ่งม่วนเป็นตาหน่าย รีสอร์ทหญิงลี สวนน้ำหญิงลี อยู่อำเภอนาโพธิ์ จังหวัดบุรีรัมย์ พี่น้องเอ๋ย ลาวก็มาโพสต์ไว้จังซี่ล่ะ สุขสันต์วันเกิดหญิงลีในวัย 42 ปี ขอบคุณทุกคำอวยพรนะคะ และขอให้พรนั้นกลับไปหาคุณในสิ่งที่ดีงามเช่นกันนะคะ หญิงจะเป็นต้นไม้ที่แข็งแกร่ง จะฝ่าพายุให้ยืนได้และฟื้นขึ้นมาได้เสมอ ขอบคุณคนที่รักกัน หญิงก็รักทุกคนเช่นกันค่ะ ฟรีเด็กเล่นน้ำในวันเกิดแม่หญิงค่ะ ผู้ใหญ่ซื้อน้ำ 49 บาท เล่นหรือไม่เล่นก็ได้ เมื่อซื้อน้ำแล้วค่ะ ปะนะว่า Happy Birthday to me 27 มีนา 2526 โอ้ 26 ติ ปี 26 เอ้า มันปี โอ้ ปีนี้ปีฝรั่ง ปี 26 บ่าใดอะ ครบรอบ 42 ปี เด็กน้อยเล่นฟรี ผู้ใหญ่ซื้อน้ำ 49 บาทน่ะ สิเล่นก็ได้ สิบ่เล่นก็ได้ พะนะว่านั่นน่ะ โอ้ย อันเพิ่นมาเฮ็ดความดี เฮาก็ต้องมายกย่องสรรเสริญ ให้เด็กน้อยเล่นน้ำฟรี เด็กน้อยก็แตกโคบๆ ม่วนซื่น โอ้ย สวนน้ำลาวยิ่งใหญ่อลังการเด้อ ลาวคืนกำไรให้กับเด็กๆ พี่น้องเอ๋ย บัดนี้นี่ก็เล่นอิหยังก็เป็นดีเจนะ เปิดเพลงพร้อมตั๋วอยู่สวนน้ำอะ คอนโทรลเพลง เปิดเพลงนั่น เปิดเพลงนี่ ให้เขาเจ้าฟังสนุกสนาน ลาวบอกว่าเป็นอีกหนึ่งงานที่หญิงลีชอบ คือการเป็นดีเจนี่แหละ ฮูดเพลงขึ้น ฮูดเพลงลงให้คนฟังนี่แหละ พะนะว่า ให้ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ อีหล่าเอ้ย มรสุมอันใดที่กายมา ก็มันกายไปซะ ให้พ้อแต่แนวดีๆ ซะ บัดนี้น่ะ ธรรมดาละ ชีวิตคนมันบ่ได้ปูด้วยดอกกุหลาบดอก ลางเทื่อมันก็ต้องพ้อหิน พ้อโขด พ้อตะปูแหน่จักหน่อยละ ก็ขอให้ผ่านอุปสรรคไปได้ด้วยดีเด้อ ให้พ้อแต่แนวดีๆ บัดนี้สุขสันต์วันเกิด ให้เจริญเจริญ สาธุเด้อ เทพธรไทยในพื้นแผ่นปัตตภี องค์ผู้มีผู้เรืองฤทธิ์สถิตในแดนนี้ มื้อนี้วันเกิดเจ้า เสี่ยวพรชัยมาสงฆ์ ขอองค์พุทโธเจ้าพระธรรมพร้อมพำสงฆ์ สิ่งศักดิ์สิทธิ์อยู่ทรงก้ำกายแดนใด ให้มาอวยพรชัยแด่หญิงลีในวันนี้ ขอให้มีอายุยืนยาวมั่น วรรณังใสสีสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นลื่น การงานราบรื่น สมประสงค์แท้สู่อันเด้อ สาธุ มั่นยืน มั่นยืน ร่ำรวย ร่ำรวยเด้อ คิดหันเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน ให้กลับมาโด่งมาดังมาปังคือเก่าเด้อ ตั้งแต่กี้ โอ้ย ขอใจเธอแลกเบอร์โทร ดังเปรี้ยงป้างเป็นตาหน่าย คอนเสิร์ตลาวว่าซั่น ติด ติด ติดกันตั๋ว ลาวว่าปีนั้นคอนเสิร์ตเดือนมีนาลาวทุบสถิติ เดือนเดียว 70 งานว่าซั่น แล่นจนเมื่อย ให้กลับมาดังกลับมาปังคือเก่า ร่ำรวย ร่ำรวยขึ้นกว่าเก่า รวยแล้วก็รวยอีก มั่นยืน มั่นยืน โอ้ย เบิดคำสิเว้าแล้วข้อยก็ได้ เสียงอึ่งคนเก่า เอามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ